వెల్కమ్ టు న్యూ టీవీ తెలుగు. మట్టి వాసన. ఈ వాసనకి సపరేట్ ఫ్యాన్ బేస్ ఉంది కదా. బాగా ఎండిన మట్టిపై తొలకరి జల్లులు పడితే చాలు మట్టి వాసన గుమగుమలాడిపోతుంది. కొందరికి మట్టిని తినేయాలన్న కోరిక కూడా పుడుతుంది. ఈ వాసన మనిషికి ఎంతలా నచ్చుతుంది అంటే ఆ వాసనతో సెంట్ కూడా తయారు చేసుకున్నారు. ఇంతకీ ఆ వాసన ఎందుకు అలా వస్తుంది, దానికి కారణాలేంటి అంటే ఆ వాసనని పెట్రికోర్ అని అంటారు. వాన పడగానే ఈ మట్టిలోంచి వచ్చే వాసన ఒక బ్యాక్టీరియానే కారణం అని చెప్తున్నారు. దాని పేరు స్పెట్రోమైసిస్ అని చెప్తున్నారు. ఇదే బ్యాక్టీరియాని మనం వాడే యాంటీ బ్యాక్టీరియల్ మందులలో కూడా ఉపయోగిస్తారు. ఆ బ్యాక్టీరియా మనకు ఎంతో మేలు చేస్తుంది. ఆసక్తికర విషయం ఏంటంటే ఈ వాసనను జంతువుల కంటే మనుషులే తెలుసుకోగలరట. అయితే వాసన బాగుంది కదా అని మట్టిని తినేయాలనే కోరిక పుడుతుంది. ఇది ఎంత మాత్రమూ మంచిది కాదు.